𠊎話biasa去麥金，你強一哩先个吼。𠊎去麥金啊，無買有去用个。好了哦。 啊？ 好了。 Masa？ 好啊，正3日啊。 無就無啦，那好些了，你小人無就好了啦。 有。 你買好，你來按加3日。 好啊。 你本來是。 佢無搬个tambal sulam啊。 哦，走了，走了。 我兩班天做。該時，他家甩兩開車帶過，个門腳斷啊，就甩咗去。無人看个。 真係會叫，再講，有影。 該本日佢狂罵𠊎个。 哈？ 佢罵𠊎个，狂罵𠊎个。 你這個會做出來啊，佢個樣子。那你這裡，你都毋會去啦，哦。 係。無人來講。Halo, selamat siang kawan-kawan。這日自家來炒下芋頭呀，kawan呀。這下愛過年了哈，意思愛喊這Tampalak了，來這兜修這場，修牆修牆哎。過來該屋分佢啊，該屋分佢，賣分佢，分佢上來，上來這兜賣了壞忒个啦。蠻清楚。啊，這有個浴堂。Jadi這欄車啊，全部拿來分手Tampalak。這欄車咧，啊，這放到欄車，欄車咧，這全部啊，愛分手Tampalak買來，意思佢過年又賣天板。哈？係。Tampalak，Tampalak，得Tampalak來kawan。這壞忒个分手佢啦，這趟無加了啦。佢無理。該門皮幾多啊？ 一個月700千啊。 有嘛，做到穩幫𠊎買啊，300零千个銀紙个。啊，像800零千都拿下个。啊，kawan biasa个Tampalak，阿強阿強啦，阿強阿強咧乜切佢啦。Biasa佢喊Tampalak來寫這咖啡啦，這兜咖啡，咖啡來炒咖啡啊。啊，你看這个呀，佢啦。係佢上來這兜話，juga有，係講佢个下上，berarti少做有得紅包哦。有得紅包哦。18條啊。18條个紅包。擔食三餐。暗沙腳板，看阿姑。Asa這兜哎，啊，這垃圾垃圾了了，喊Tampalak來掃牆个，掃牆个啦。啊，阿輝哥了，阿輝哥啊。阿強喊阿輝哥佮Tampalak上个嘛。佢兩儕間無麼有做事。Jadi daripada每日Tampalak食啊飽，佮阿番婆人相拗係啊？白白食食。買死草都無對个人。過啊，這兜欸，啊，這兜上下，這路位又垃圾垃圾了，哪收淨收淨收淨个啦。過年哦啦。Asal你看哦，該，做麼个好好个東西無拿買到Tampalak哦，對啊。該無合你買，你都無拿買。啊，該趟無加，這趟紅色个了，分你個人著去撈啊，著去長沙壩。你識个人話了啊了，你尋阿強，阿強啊。這biasa佢一打人去，買屎朏空恁打烏手啊。送欸送，送欸。你啊送啊了，𠊎講你聽啊了。你無過年个人了，你無到這步啊，你生理你做何來？ 這步啊，還吂。 送。 還吂步啊。 啊，這趟車，啊，這隻bak分Tampalak个啦，這bak分Tampalak，係用佢上來切，切手，啊，係佢上來切啊啦，這隻bak分Tampalak。無去哪安到輪去哪做雪茄个啊，分Tampalak送去賣雪啊。你無有佮這bak賣手Tampalak。你兩儕咧，佮陳雲輝公司啊，jadi分你啊，jadi這隻頭那安落去，又變通得啦，超啊，又賣雪，langsung las落去啊，安到輪去，安兩輪去，安四輪去，又送。Jadi一儕大會對，一儕妹會送，你兩儕公司啊。順利接得哇。有什麼comment？ 你講啊，啊， 叫啥看到都拿。 啊，你看那個叫啥？ 叫啥？這纜車，這趟纜車啦，係講Tampalak上个車分佢轉好啊？ Honda Jazz，Honda Jazz。 啊，Honda个，Honda Jazz个。這趟分Tampalak一項啊，啊，這趟分輝哥，佢兩儕，分佢兩儕。對吧？你壞忒壞忒，你來修修淨修淨个啦。該輪都，該輪無賣忒咯。啊，這趟啊啦，這趟強啦。1037。好，撳lift哦，撳lift哦，kawan ya。來撳lift哦啦。𠊎送office會送死啊，kawan。送死啊，手啊。這趟个靚，這趟个啦。這日本个啊？這日本个啊？啊，恁強哦，恁高手日本隻哦。啊，kawan，你兜儕噴車來日本个啊，拉金个啊。這拉拉這兜南溝這兜，哎，阿強个bengkel這啊。Tapi，係Tampalak又來這時，根本無看法哦，該腳車咁樣，幾擺咁樣偷手走个，被賣忒啊。